আসসালামু আলাইকুম ভিউয়ার্স। তো আপনাইনতে আমার সামনে দেখতরা একটা স্টোভ, একটা চুলা, যেটার নাম অইলো গিয়া north east stove. তো ই স্টোভটা আমরার ই নর্থ ইস্টো সর্বপ্রথম আইছে, বা আমরার ই সাইডো লোকালো আমরার অউ দাদায় ইগুর ডিস্ট্রিবিউটারশিপ লইছইন, বা ইগু ই সাইডো আনছইন। তো এই স্টোভটা মানে একটা স্পেশাল স্টোভ। ই স্টোভটা চালাইতে গিয়া কারেন্টও লাগে না বা কুনু ধরনর গ্যাসর প্রয়োজন অয় না। উইদাউট গ্যাসে, উইদাউট কারেন্টে একদম কম লাকড়িয়ে ইটা দিয়া মানে বেশ জিনিস রান্ধা যায়। আমরা সাধারণত যে মানে মাটির চুলাত যে রান্ধা বাড়া করি, ইনো অনেক ফারা লাকড়ির প্রয়োজনও পড়ে বা ধুমাও দেয়, অনেক প্রবলেম ক্রিয়েট অয়। কিন্তু এই স্টোভর মাধ্যমে রান্ধিলে খুব কম লাকড়ি দিয়া একদম বেশি রান্না করা যায়। তো এরকম মানে দাদায় কইছইন আরি। তো ইটা আমরা আপনাইনতর সামনে এখন জ্বালাইয়া দেখমু, এরকম কিরকম এগু জ্বলে বা কিরকম এগু কিতা কাজ করে, বা এগুর গ্যারান্টি ওয়ারেন্টি, এগুর দাম কত, বা এগুর স্পেশালিটি কিতা কিতা আছে, প্রত্যেকটা জিনিস আমরা এখন আপনাইনতর সামনে তুলিয়া ধরমু। তো এর আগে আমি দাদারে কইমু স্টোভর ব্যাপারে কিছু কইবার লাগি। এগুর গ্যারান্টি অইলো গিয়া ফ্যান, আপনার ফ্যানর মোটরর পুরা গ্যারান্টি আছে 6 মাস। 6 মাসর ভিতরে যদি কুনু নষ্ট অই যায়, 48 ঘন্টার ভিতরে আমি বাড়িত গিয়া এগু রিপ্লেস করিয়া দিমু। আর এগুর দাম অইলো গিয়া 3300 টেকা পার পিস। আর এখন আমি আপনাদের সামনে জ্বালাইয়া দেখাইয়া দিয়ার। তো বর্তমানে আপনারা যে চুলাটা দেখতরা, ইটা কিন্তু কুনু গ্যাস দিয়াও জ্বলের না, কুনু কারেন্ট দিয়াও জ্বলের না, ডাইরেক্ট কারেন্টর মাধ্যমে, কিতা বা লাকড়ির মাধ্যমে জ্বলের, কিন্তু একদম যেলা গ্যাসে আগুন দেয়, অত গরম রে বা। যেলা গ্যাসে যেরকম মানে হিট দেয় বা কারেন্টর চুলা যেরকম হিট থাকে, ওরকম হিট বা আওয়াজ একটা করের, আপনারা আওয়াজ নিশ্চয় শুনতরা। নর্মালি লাকড়ির চুলাত রান্ধিলে এরকম আওয়াজ করে না, ই আওয়াজটা একদম কুনু স্টোভও, গ্যাসর বা অউ যে কেরোসিনর একটা স্টোভ আছে, ওরকম স্টোভও এরকম আওয়াজ করে, ওরকম স্পিডে আগুনটা জ্বলের আরি। ও দেখউক্কা, চতুর্পাশে কুনু গ্যাসর লাইন নাই, কুনু গ্যাস দি জ্বালানি অর না, কমপ্লিট খালি লাকড়ি দ্বারা জ্বলে। ইগুনা নব। ও অইলো গিয়া 1 নম্বর, 2 নম্বর, 3 নম্বর। ও অফ। নর্মালি মাটির যে চুলা যেগুলা থাকে আমরার ঘরো, ই চুলা আর ই চুলার ডিফারেন্স ওখান অইলো গিয়া, মাটির চুলা যেগুলা থাকে এগুলা ওরকম জ্বলে, একদম নর্মাল জ্বলে। আর এগুত মানে থুড়া আগুনর স্পিড কন্ট্রোল করা যায়, লাইক ও থুড়া স্পিড বাড়িছে, একটা আওয়াজও ক্রিয়েট অয়, আপনারা হুনতরা, ও আরও থুড়া স্পিড, ও আরও থুড়া স্পিড, মানে আগুনটা একটু স্পিডে জ্বলে আরি, বা আগুন থাকি হিট একটু বেশ বার অইয়া আয় নর্মাল চুলা থাকি। আর লাকড়িও কম জ্বলে, কম লাকড়িয়ে বেশ রান্ধা, বলা যায় না? আপনাইনতে ভাবতা পারইন যে এগুর পিছনে কিতা আছে, ও দেখউক্কা, একটা ব্যাটারি আছে, একটা মোটর আছে, একটা ট্রান্সফর্মার আছে। এই তিন জিনিসর, একটা, দুইটা, তিন জিনিসর 6 মাসর গ্যারান্টি আছে। যদি এগুন নষ্ট অই যায়, আমি 48 ঘন্টার ভিতরে আপনাদের বাড়িত গিয়া আমি এগু রিপ্লেস করি দিয়া আইমু। আর পুরা বডির গ্যারান্টি আছে আপনার 5 বছর। চুলাটা আপনাইনতে দেখিয়া কিনবা, নর্থ ইস্ট চুলা, north east stove. ইটা ডুপ্লিকেট বহুত বারইছে, কিন্তু আমার এগু অইলো গিয়া আইএসও মার্কা, north east stove অইলো গিয়া নম্বর 1 এখন পর্যন্ত। তো ভিউয়ার্স, আমি আপনাইনতরে অখান কইতাম চাই, আর ই চুলা এগু আপনাইনতরে রেকমেন্ড করমু এরার লাগি, যারা মানে একটু বেশ বেশি রান্দা পড়ে, মানে কন্টিনিউ গ্যাস জ্বালাইতে লাগে বা কারেন্টো রান্দা পড়ে বা কুনু প্রোগ্রাম সোগ্রামও ই চুলা এগু কিন্তু বহুত কাজো আইবো। আপনারা চাইলে ই চুলাটা বাই করতে পারবা বা এগুর ডিটেইলস আমরার contact number video নিচে দেওয়া আছে, তো ওখান থাকি ফোন করিয়া এগু কিলা দাম বা এগু যদি কেউ নিয়া হোলসেল সেল করতে চাইন, তাইলেও নিচে যোগাযোগ করতে পারো কন্ট্যাক্ট নাম্বারও। আর এই চুলাটা কিন্তু তান তান এখানে একটা ওয়ারেন্টি কার্ড আছে বা এই কিতা গ্যারান্টি কার্ড না warranty card? Warranty card আছে। Guarantee warranty. Guarantee warranty দুইটা আছে। এটাত মানে ব্যাটারি একটা ইউজ হয়, ব্যাটারি একটা 6 মাস ওয়ারেন্টি থাকে, আর ফুল বডির ওয়ারেন্টি থাকে মানে 5 বছরর। আর ফ্যান একটা আছে, এই ফ্যানর 6 মাস ওয়ারেন্টি থাকে। তাইন তাইন কিচ্ছু খারাপ অইলে গিয়া রিপ্লেস করিয়া দিবা। আর এগুত কয়েকটা জিনিস ওখানে লেখা আছে, মানে এগুর খাসিয়তর ব্যাপারে, যেমন কি এটা, এনো একটা দেখিয়ার, লেখা, যে 20 থাকি 25 লিটার পানি মাত্র 5 থাকি 10 মিনিটে ইয়ে অই যায়, গরম করিয়া দিতে পারে, উতরাইতে পারে আর কি। বা এগু মানে স্মোকলেস, তে স্মোকলেস কইতে গিয়া এত স্মোকলেস নায়, মোটামুটি একটা স্মোকও দেয় দেখছি, বা আপনাইনতেও দেখতরা। এরপরেও আরও মানে বাক্কা একটা এগু মানে 8 থাকি 10 ঘন্টা এগু চার্জিং ব্যাকআপ থাকবো, 5 ঘন্টা চার্জ দিলে। তো 5 ঘন্টা চার্জ দেওয়া, 8-10 ঘন্টায় বহুত মানে 2-3 দিন রান্ধা পারবে। একবার রানতে অইলে 2 ঘন্টা অইলে একবার করে রান্ধা অই যায় মোটামুটি। তে 8-10 ঘন্টায় মানে আর নইলেও তিন থাকি চাইরবার রানতে পারবা একবার চার্জ দিলে। একবার চার্জ দেওয়া লাগে, চার্জর এখানে পোর্টও আছে চার্জ দিবার লাগিয়া। চার্জের পোর্ট আছে। আর তো মোটামুটি লাকড়ির চুলাও, তবে থুড়া উন্নত মানর লাকড়ির চুলা আর কি। তো আপনারা যদি ভাল লাগে বা লাকড়ি কম লাগে এগুত, মানে এগু চালাইতে গিয়া, তো যদি দেখিয়া ভাল লাগে বা বাই করার ইচ্ছা থাকে, তাইলে নিচে কন্ট্যাক্ট নাম্বার আছে, আপনারা যোগাযোগ করতে পারবা বা বাই করতে পারবা। বা ই চুলার ব্যাপারে যদি আরও আপনারা কিছু জানতে চাইন, তাইলে এখানে কন্ট্যাক্ট নাম্বার দেওয়া আছে, যেটা কাস্টমার কেয়ারর কন্ট্যাক্ট নাম্বার। তো ও কাস্টমার কেয়ারর নাম্বারো ফোন করিয়াও জানতে পারবা। আর ই চুলার কিছু ডুপ্লিকেট পিস বার অইছে, আর যেমন সেম কপি করা অইছে। তো আপনারা একদম লইতে সময় একদম দেখিয়া, north east stove দেখিয়া বা একদম যোগাযোগ করিয়া একদম অরিজিনালটা লইবা, আর যাতে মানে বেশ দিন লাস্টিং করে বা বালা প্রোডাক্টটা পাইন। বা আইএসও কিতা ব্র্যান্ডিং আছে এখানে দেখিয়ার। তো আপনারা কমপ্লিট মানে কাস্টমার কেয়ারো ফোন করিয়া বা একদম পুরা যাচাই করিয়া জিনিসটা লইবা, আর তাইলে অরিজিনাল পিসটা আপনার আতো পৌঁছে আর কি।